จังหวัดเจียงใหม่ นำเอารายก๋านปกิณกะพบปะโยม เป๋นประจ๋ำทุกวันในเวลาเดียวกั๋นนี้ และก็ตางสถานีวิทยุแห่งนี้ ทุกครั้งก่อนเฮาจะได้อู้ได้จ๋าได้ธรรมะ เฮาก็มีก๋านไหว้พระสวดมนต์ เพื่อเป๋นมงคลต่อชีวิต ต่อจิตต่อใจ๋ วันนี้ก็เช่นเดียวกั๋น เอามาไหว้พระรัตนตรัย คือพระพุทธ พระธรรม พระสงฆ์ ตั้งใจ๋ว่าพร้อมๆ กั๋นไปเน่อ ศรัทธาเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงตุ๊กข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้า ตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสก๋านพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไก๋จากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไก๋จากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไก๋จากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจรณะสัมปันโน สุขะโต โลกะวิทู อนุตตโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ ตุนิมิตตัง อวมังคลัญจะ โย จะมะนาโป สกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง อะกันตัง พุทธานุภาเวนะ วินาสเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจตัง เวทิตาโพ วิญญูหีติ ยันตุนิมิตตัง อวมังคลัญจะ โย จะมะนาโป สกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสเมนตุ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญาณปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยะติตัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ยันตุนิมิตตัง อวมังคลัญจะ โย จะมะนาโป สกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง อะกันตัง สังฆานุภาเวนะ วินาสเมนตุ ยะโตหัง ภะกินี อริยายะ จาติยา จาโต นาภิชานามิ สัญจิจจะ ปะนัง ชีวิตา ปุโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ ขัปปัสสะ โพชฌังโค สติสังขโต ธัมมานัง วิจโย ตถา วิริยัมปีติ ปัสสติ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขโพชฌังคา สัตเตเต สัพพทัสสินา มุนินา สมทักขตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา เอกัสมิง สมะเย นาโถ โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ติสสวา โพชฌังเข สัตตะ เทสะเย เตจะตัง อภินันทิตวา โรคามุจจิงสุตังคะเน เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา เอกทา ธัมมราชาปิ เขลัญเยนะ ภิปิริโต จุณฑะเถเรนะ ตัญเยวะ พนาเปตวานะ สะทะรัง สัมโมทิตวา จะ อัปปะทา ธัมมา วุฏฐาสิ ฐานะโส เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา ปะหินา เตจะ อาพาธา ติณณัมปิ มะเหสินัง มัคคา อัตตกิเลสาวะ ปัตตานุปปติธัมมตัง เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา สักกัตตัว พุทธรัตนัง โอสะถัง อุตตมัง วรัง หิตัง เทวมนุสสานัง พุทธเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ ทุกขา วูปะสะเมนตุ เต สักกัตโต ธัมมะรัตนัง โอสะถัง อุตตะมัง วะรัง ปะริราหูปะสะมะนัง ธัมมะเตเชนะ โสตถินา นัสสันตุ ปัททะวา สัพเพ พะยา วูปะสะเมนตุ เต สักกัตโต สังฆะรัตนัง โอสะถัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเชนะ โสตถินา นัสสันตุ ปัททะวา สัพเพ โรกา วูปะสะเมนตุ เต นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจะวะเชนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวะเชนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวะเชนะ โหตุ เต ชะยะมังคะลัง อัตถิ อุณณัสสะ วิชะโย ธัมโม โลเก อนุตตะโร สัพพะสัตตะหิตัตถายะ ตัง ตวัง กัณหาหิ เทวะเต ปะริวัชเช ราชะทันเต อะมะนุสเสหิ ปาวะเก พะยัคเข นาเค วิเส ภูเต อะกาละมะระเณนะ วา สัพพัสสะมา มะระณะมุตโต ทัพเพตวา กาละมะริตัง ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สะทา สุทธะสีลัง สะมาทายะ ธัมมัง สุจะริตัง จะเร ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สะทา ลิขิตัง จินติตัง ปูจัง ธาระณัง วะจะนัง คะรุง ปะเรสัง เทสะนัง สุตวา ตัสสะ อายุ ปะวัตตะตีติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต โดยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์โพชฌังคปริตร ยันตุนิมิตตัง สักกัตตั๋ว อัตถิ อุณัสสะ วิชะโย อันเป๋นมนต์อันศักดิ์สิทธิ์เหล่านี้ จงมาปกป้องคุ้มครองรักษายังตนตั๋วแห่งข้าพเจ้า และญาติโยมต้านผู้ฟังหญิงจายทุกท่าน แม่นว่าตนข้าพเจ้าและศรัทธาหญิงจายได้ตรงโรคภัยไข้เจ็บโรคาเปียธิ อย่างร้ายอย่างหนัก กิ๋นยุกกิ๋นยาบ่รักษาบ่หาย ขอพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์อันศักดิ์สิทธิ์ จงมากำจัดโรคภัยไข้เจ็บ อันร้ายอันหนักนอกก๋ายในก๋าย หื้ออันตรธานสูญหาย และอย่าได้เกิดมีมา หื้ออยู่สุขก๋ายสบายใจ๋จ๋ำเริญ โดยอายุ วรรณะ สุขะ พละ มีสติปัญญาบ่ตั้งตั๋วต๋นอยู่ในความประมาท แม่นเดินตางไปเหนือใต้ตกออก เดินไปก็มีชัย กลับมาก็มีโชค อยู่ปราศจากโรคาภัย อุปัติภัย พยาธิภัย และอุทกภัย อัคคีภัย ภัยต่างๆ อย่าได้มาก้ำมากาย มีอายุ วรรณะ สุขะ พละ เหมือนกั๋นทุกท่านทุกคนเทอญ กรมอุตุ กรมอุตุได้ประกาศบอกตักเตือน ระวังระยะนี้ฟ้าฝนลมแรง เป๋บจักตก นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ 24 ชั่วโมง โยมและอาตมา ก็ผ่านชีวิตมาอย่างปลอดภัย และขออยู่ต่อไปอีกอย่างปลอดภัย เถิง 120 ปี๋เป๋นอย่างมาก เป๋นอย่างน้อย ตะวาฉันข้าวแล้วออกวัด ไปงานเปิดป้ายอาคารเรียนของมูลนิธิร่วมกตัญญู ตี้สร้างถวายไว้ตี้วัดกำแพงงาม เป๋นโรงเรียนอาคารเรียนปริยัติธรรมสามัญ ของพระสงฆ์องค์เณร โดยตางมูลนิธิร่วมกตัญญูนั้น ได้นำจตุปัจจัยมาร่วมสร้าง ตึงห้องน้ำ ตึงห้องเรียน แปดห้องเรียน ประมาณ 6 ล้านกล่องบุญ เสร็จสิ้นไป ก็มาเปิดป้ายอาคารเรียนโดยต้านประธานของตางมูลนิธิร่วมกตัญญู และตลอดเจ้าหน้าตี้ รองผู้ว่าจังหวัดเจียงใหม่ ตลอดต้านนายอำเภอ สำนักพุทธ นายก หน่วยงานราชการ ญาติโยมมาร่วมกั๋นเปิดป้ายอาคารเรียนตะวา แต่สิ่งตี้น่าภูมิใจ๋นั้น อันพระสงฆ์องค์เณรจ๋ำนวน 300 กว่ารูป อันเป๋นนักเรียนโรงเรียนแห่งนี้ และตางวัดหนองตองอีก 34 รูป หันแล้วญาติโยมมันมีความสุขใจ๋ ว่านี่แหละคือกองทัพธรรม นี่แหละคือเป๋นผู้สืบต่อพุทธศาสนา ศาสนทายาท ต้านตังหลายได้หันด้วยต๋า ก็มีความสุขใจ๋ มีความมั่นใจ๋ รุ่นใหญ่ไปรุ่นน้อยมาแตนตี้ เมื่อตะวานี้มีพระเดชพระคุณต้านเจ้าคุณพรหม มาจากวัดมหาธาตุยุวราชรังสฤษฎิ์กรุงเทพฯ เป๋นประธานสงฆ์ อาตมาและครูบาเจ้าเทือง นาถสีโล วัดเด่นศรีเมืองแกน อำเภอแม่แตง พระสงฆ์องค์เจ้า เจ้าคณะตำบล รองตำบล เจ้าอาวาส ได้เจริญพุทธมนต์ อบรมสมโภช ยังพระพุทธรูปเจ้าปิมปา พระเจ้าเก๊าตื้อจำลอง โดยเจ้าภาพเป๋นผู้สร้างขึ้นมา ฉะนั้นญาติโยมนอกจากสร้างอาคารเรียนแล้ว คุณโยมประธานนั้นยังได้มอบทุนการศึกษา หื้อแก่ลูกพระลูกเณร ทั้งผ้าเช็ดตั๋ว ทั้งจีวร ถุงย่าม ปัจจัย จ๋ำนวนอีก 300 กว่ารูป เมื่อตะวันวานี้ อันนี้ดีใจ๋จริงๆ ต่อจากนั้นมาก็ฉันเพลแล้วก็กลับวัด ค่ำมืดมาก็ไปแสดงธรรม ในงานขาวดำอันเป๋นปี้สาวของสาธุเจ้า ตุ๊เจ้าต๋นนี้ก็เป๋นครูสอนตี้โรงเรียน ตางดงสังฆราชอุปถัมภ์ อายุได้ 55 ปี๋ ขอบใจ๋ต่อญาติโยมตี้นั่งฟังเตสน์ โดยสติ โดยขันติธรรม อดทนอดกลั้น สงบตึงก๋าย ตึงวาจา ตึงด้านจิตใจ๋ บ่ว่าในศาลาและนอกศาลา ขอบใจ๋นักๆ ขอบใจ๋หลายๆ คืนแล้วแสดงธรรมไป ได้เวลา 1 ชั่วโมงเต็มพอดี เพราะหันญาติโยมมีความตั้งใจ๋ และเรื่องตี้แสดงนั้น อู้จ๋าบรรยายนั้น เป๋นเรื่องตี้สำคัญ อู้เถิงธรรมะก็สำคัญทุกอย่าง ธรรมะของพระพุทธเจ้านั้นญาติโยม มีตึงสอนในปัจจุบัน และวางฐานทั้งอนาคตคือภพหน้า ในปัจจุบันนี้ ท่านทั้งหลาย เป๋นธรรมะตี้เรียกว่ามีประโยชน์ ต่อผู้ตี้ได้ศึกษา ผู้ได้ฟังนำปฏิบัติได้ นั้นก็คือทิฏฐธัมมิกัตถประโยชน์ คือประโยชน์ในปัจจุบัน ก็มีหัวข้อตี้ควรศึกษา ธรรมะสี่ข้อนี้ยังได้กล่าวว่าเป๋นหัวใจ๋ของมหาเศรษฐี ว่ากำย่อๆ อุอากะสะ อุอากะสะ สี่ตั๋วเนี้ยเป๋นหัวใจ๋มหาเศรษฐี ถ้าใผเอามาประพฤติปฏิบัติ ก็จะมากไปด้วยโภคทรัพย์สมบัติ สามารถตี้จะดำรงชีวิตในโลกนี้อยู่อย่างเป๋นสุข ความสุขในทางกาย ความสบายตี้เกิดขึ้น แต่ว่าก็ได้เป๋นเพียงเอาคาถานี้ไปท่องเปล่าๆ มันต้องปฏิบัติต๋ามหลัก เหมือนกับอายุ วรรณะ สุขะ พละ โยมก็สาธุ อายุจะดี วรรณะจะผ่องใส ความสุขจะเกิด พละก๋ำลังจะมีได้ ต้องปฏิบัติ เช่นเดียวกั๋น อุ ก็คืออุฏฐานะสัมปทา อยากร่ำอยากรวย อยากมั่งอยากมี อยากอยู่สุขสบาย ต้องหมั่นเยียะก๋านเยียะงาน หมั่นอิ หมั่นหา หมั่นก๊า หมั่นขาย ถึงทำก๋านทำงานเป๋นข้าราชก๋านก็ตั้งอยู่ในความสุจริตธรรม บ่คดบ่โกง บ่ทุจริตต่อหน้าตี้ ถ้าเป๋นละเอกละอ่อนใหญ่มาอยากจะทำก๋านทำงาน เป๋นข้าราชก๋านก็ต้องหมั่นฮ่ำหมั่นเฮียน หมั่นศึกษาหาวิชาความรู้ เพื่อแก่ตั๋วเอง ทุกอย่างนั้นสบายแน่ในอนาคต ถ้าเราเอาอย่างจริงจัง แล้วก็ตั้งอกตั้งใจ๋ในสิ่งตี้ดี สิ่งตี้งาม สามารถจะเลี้ยงชีวิตได้ ฉะนั้นก๋านทำธุระก็ดี ก๋านศึกษาก็ดี จะต้องบ่ผิดศีล บ่ผิดธรรม บ่ผิดกฎหมายบ้านเมือง คาถาตั๋วนี้ใจ๊ได้เลย อารักขสัมปทา ถึงพร้อมในก๋านรักษา ถ้ามีทรัพย์สมบัติปัจจัยเงินทองสิ่งของ ต้องฮู้จักเก็บ ฮู้จักฮักษา สิ่งตี้เซาะหาแสวงมาได้ ด้วยความหมั่น อย่าหื้อสิ่งตี้หามาเป๋นอันตราย หื้อเกิดภาวะเรียกว่าสูญหาย ก็โดยก๋านตี้ฮักษาคุณงามความดี มีทรัพย์แล้วต้องมีศีล ต้องมีธรรม ต้องเป๋นคนตี้ตั้งอยู่ในศีลอยู่ในธรรม บ่หื้อเสื่อมเสียทรัพย์สินเงินทองต่างๆ นั้น ตลอดจ๋นตำแหน่งหน้าตี้ก็สามารถอยู่กับตั๋วเฮาไปได้นานจ๋นหมดวาระ ฉะนั้นต้องฮู้จักฮักษา คาถาอีกตั๋ว กะ กัลยาณมิตตา คนเฮาจะตกอับตกจนเสียผู้เสียคนก็คบคนเนี่ยนี่ คบคนดีเป๋นศรีแก่ตั๋ว คบคนชั่วจักพาตั๋วเองมัวหมอง คนได้ดีเพราะเปื้อนฝูงปะเลอะ คนได้ฮ้ายฉิบหายวายวอด เสียจื้อเสียเสียงก็เพราะเปื้อนเพราะฝูง แม้แต่ก๋านดำรงจีวิตต้องฮู้จักจกฮู้จักจ่าย อันใดควรอันใดบ่ควร แต่จะไปเป๋นคนขี้ตระหนี่ขี้เหนียว และอย่าเป๋นคนฟุ่มเฟือย ฟุ้งเฟ้อ ใจ๊จ่ายไปแบบตี้เรียกว่าบ่มีกฎมีระเบียบ ทุกอย่างมีได้หมดได้ ฉะนั้นต้องใจ๊คาถาตั๋วตี้สี่ สมะจีวิตา หาเลี้ยงจีวิตต๋ามสมควรแก่ก๋ำลังของตั๋วเองตี้มี บ่ผิดศีลบ่ผิดธรรม บ่ก๋ายเป๋นคนล้มละลาย และบ่ตระหนี่ หื้อมันกิ๋นมันตานไปต๋ามอัตภาพของตั๋วเอง วันนี้จึงขอฝาก วันนี้กิ๋นข้าวงายแล้วจะไปเทศบาลตำบลบ้านแหวน เวลาประมาณ 9 โมง ต๋อนบ่าย เจ้าคุณใหม่ รองจังหวัดแม่ฮ่องสอนจะหล่อพระเจ้า ณ ตี้เตาหล่อ บ้านป่าตาล ตำบลสังผักหวาน อำเภอหางดง จังหวัดเชียงใหม่ ปะกั๋นแน่ตี้หั้น เอาละ วันนี้อู้จ๋าไปมาเป๋นเวลาปอดี อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร